ఇటీవలే హెలిన్ తుఫాన్ దాటికి బెంబేలెత్తిన అగ్రరాజ్యం అమెరికాను తాజాగా మిల్టన్ హరికేన్ మరోసారి వణికించింది. ప్రధానంగా ఫ్లోరిడా రాష్ట్రంలో దాని తీవ్రత ఎక్కువగా కనిపించింది. మిల్టన్ దెబ్బకు విద్యుత్ సరఫరా నిలిచిపోవడంతో ఆ రాష్ట్రంలో 34 లక్షల మందికి పైగా తీవ్ర ఇబ్బందులు పడుతున్నారు. భారీ వర్షాలు, ఈదురుగాలులు తాకిడికి వేర్వేరు ప్రాంతాల్లో 15 మంది ప్రాణాలు కోల్పోయారు. చాలా కోట్ల కొన్ని గంటల్లోనే 45 నుంచి 50 సెంటీమీటర్ల మేర వర్షం కురిసింది. గత 100 ఏళ్లలో ఎన్నడూ చూడని విధ్వంసాన్ని మిల్టన్ హరికేన్ మిగిల్చింది. ప్రచండ గాలుల ధాటికి భారీ వృక్షాలు కూకటి వేలతో సహా నేలకూలాయి. కరెంటు తీగలు తెగిపడ్డాయి. అనేక లోతట్టు ప్రాంతాల్లోకి వరద నీరు చేరడంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. అమెరికాలో చాలా ఇళ్లు చెక్కతో నిర్మిస్తారు. మిల్టన్ కారణంగా వీచిన గాలికి అనేక ఇళ్లు దూరంగా ఎగిరిపడ్డాయి. ఫ్లోరిడాలోని హిల్స్బరో, పెనెనాస్, సారసోటా, లీ కౌంటీల ప్రజలు ఇళ్ల నుంచి బయటకు రావద్దని అధికారులు హెచ్చరించారు. హరికేన్ ప్రభావంతో ఫ్లోరిడా రాష్ట్రంలోని సెయింట్ పీటర్స్బర్గ్ పట్టణంలో 41 సెంటీమీటర్ల వర్షపాతం నమోదైంది. ఇక్కడ కొన్ని శతాబ్దాల్లో ఇదే అత్యధిక వర్షపాతం కావడం విశేషం. ఈ ప్రకృతి విపత్తి కారణంగా ఓర్లాండోలో వాల్ట్ డిస్నీ వరల్డ్, యూనివర్సల్ ఓర్లాండో, సీ వరల్డ్ సంస్థలు మూతపడ్డాయి. అనేక ఎయిర్పోర్ట్లను కూడా మూసివేశారు. ఈ ఏడాది అమెరికాను తాకిన 5వ హరికేన్ ఇది. ఫ్లోరిడాలోని అట్లాంటిక్ తీరానికి 75 మైళ్ల దూరంలో మిల్టన్ కేంద్రీకృతమై ఉందని నేషనల్ హరికేన్ సెంటర్ తెలిపింది. దీని ప్రభావంతోనే తూర్పు, మధ్య, ఈశాన్య ఫ్లోరిడాలో ఈదురుగాలులు వీస్తాయని, ఫ్లోరిడా, జార్జియా, దక్షిణ కరోలినా తూర్పు తీరం వెంబడి తుఫాను ముప్పు ఇంకా ఉందని వెల్లడించింది. మరోవైపు హరికేన్ ప్రభావిత ప్రాంతాల్లో సహాయక చర్యలు ముమ్మరంగా కొనసాగుతున్నాయి. ఫ్లోరిడా, ఇతర రాష్ట్రాలకు చెందిన 9,000 మంది నేషనల్ గార్డ్ సభ్యులతో సహాయక చర్యల్లో పాల్గొంటున్నారు.